닭발입니다. 안녕하세요. 닭발이의 일상생활 이야기의 닭발이입니다. 오늘은 저희가 불닭을 먹어볼 거예요. 근데 제가 불닭 완전 잘 못 먹어요. 저는 웬만한 매운 거는 다 먹는 편이에요. 진짜요? 네. 다 뜯어봅시다. 저 어저께도 엽떡 먹었어요. 근데 저 어저께 엽떡 바로 온 거 막 먹었는데 원래 치즈가 원래 있어야 되잖아요. 근데 치즈가 다 없는 거예요. 치즈 없으면 제가 못 먹거든요. 근데 치즈가 없어가지고 깜짝 놀랐는데 아래 오면 배달 오면서 다 아래로 깔아놨나 봐요. 일단은 먼저 물을 뜨거운 물에 붓고 오겠습니다. 네, 물을 부어놨습니다. 야. 근데 내가 얘기했잖아. 근데 그만 닫아놓을게요. 네, 기다립시다. 네, 일단은 옆으로 짠. 아니, 제가 불닭을 많이 매워서 저희 우유를 준비했어요. 한 통 우유. 이제 소스를 넣어볼 거예요. 아, 진짜 나 매운 거 완전 못 먹어. 님 지금 물 많아서 괜찮아요. 님 지금 되게 물 많은 거예요. 아, 냄새! 아! 저 진짜 완전 조금씩 넣어서 먹어볼게요. 아, 무서워! 난 이미 입에 저지르고 말았어. 일단 섞어볼게, 이제. 괜찮아요, 우유가 있으니까. 이대로 섞어도 맵단 말이야. 빨갛대. 나 하나 더 넣었어. 야, 너 이... 아! 여기 15층 옥상 쪽이에요. 소리 지르면 안 돼요. 잠깐만. 오, 맵다, 매워. 근데 이런 게 불닭볶음면의 매력이죠. 오, 야, 소스만 먹어도 맵다, 이거. 아, 냄새부터 매워. 이제 이 후레이크도 같이 넣어서. 와, 되게 안 넣으셨네요. 저처럼 넣으셨다면 이렇게 되네. 원래 이런 게 정석이죠. 정석? 정상 아니야? 정석이죠. 뭘 뭐 드시는 거예요? 님은 지금 아무것도 아닌 거예요. 지금 찍고 있는 건가요? 네, 지금 경사하게. 뭔가 찍지 않는 분위기였어요, 방금. 한번 너 먼저 먹어봐. 왜 저죠? 아, 너 요즘 그만해. 그럼 뭐라 해? 나 반말해. 알겠어. 나도 반말 계속 했는데. 저 먼저 먹어보겠습니다. 제가 일단은 소스 한 통을 다 넣었어요. 저는 좀 조금 넣은 거예요. 저 의외로 많이 넣은 건데. 아닌데. 얘는 일단 한 개를 다 넣은 사람은요. 일단 처음 먹었을 때는 안 매워요. 근데 얘는 거의 다 먹었을 때는 입에서 막 불이 나요. 그래가지고 아, 뭔가 다 넣고 싶은데 뭔데 매울 것 같아. 먹어봐. 너 거 매워? 하나 먹어봐. 나도 하나만 먹어볼게. 어때? 매워요. 그냥 물만 넣으냐 너? 왜? 아무것도 안 나? 물만 넣은 것 같은데? 조금 더 넣을까? 조금만 더요. 와, 이제 혀가 어두워지기 시작했어. 매우면서도 맛있는 이 맛은. 저희가 원래는 그 끓여 먹는 거를 찍으려고 했었는데 이 친구가 컵라면인 줄 알았다고 해서 컵라면을 했어요. 근데 요즘 덥기도 하고 그러다 보니까 아, 눈물 난다 진짜. 야, 근데 별로 안 매워. 응? 별로 안 매워. 내 거 막 계속 먹어볼래? 나 콧물 나고 지금 눈물 나거든. 코가 빵 뚫리네 완전. 아, 완전 맵다. 다 먹었어요. 왜? 저 지금 이만큼 먹었어요. 얘가 국물이 있으니까 더 맵네. 처음 알았어. 우승자는 액괴빠진하의입니다. 아, 잠깐만요. 저희가 무슨 내기를 가졌었나요? 응. 뭔데? 내기는 아니고 그냥 해보고 싶었어? 그래도 이거 다 먹은 거면 나 솔직히 상 줘야 돼. 어린이가 이 정도 먹으면. 네, 이상으로 마치도록 하겠습니다. 안녕!